옛날에 집에 에어컨이 고장난 여자가 살았어요. 날씨는 더운데 에어컨이 나오지 않아 매일매일 너무 더운 날들을 보내고 있었죠. 여자는 도저히 더위를 참을 수 없어서 에어컨을 수리하겠다고 마음먹고 서비스 센터에 전화를 했어요. 다음날 에어컨을 고치러 수리기사님 두 분이 도착했고 두 분에게 에어컨을 맡긴 뒤 주변 정리를 시작했어요. 근데 에어컨 기사는 고쳐달라는 에어컨은 빨리 안 고치고 어딘가만 힐끔힐끔 보았었죠. 에어컨 기사들은 에어컨을 고치기 전에 이열치열로 여자가 덥지 않게 해주자고 생각했어요. 어른이 여러분, 그 여자는 이열치열로 더위를 이겨냈을까요? 못 이겨냈을까요?